南非除了治安問題，還有一項嚴重影響居民生活个，係近來緊嚴重个能源危機。就算南非已經係全非洲工業化程度盡高个國家，毋過因為發電機組攏當舊咧，輒輒壞忒，這滿全國各地實施限電，逐日差毋多有一半个時間無電好用。民眾苦煎煎，煞乜無奈何。無電个問題短時間當難解決。當地居民係仰般做个？跈等記者傅雲志、林伯君个鏡頭，帶你來看。 好慘。係看著大路項烏趖滴答，紅青燈乜跈等無得運轉。毋過分人想毋著个係，對四方八面來个車仔，大家都無亂糟糟仔，當有秩序。因為在南非在地，停電已經係極平常个事情呢。開關緊店煞還係烏趖滴答，在南非這位逐日停電係輒輒有个事情，就係看著𠊎後背个工作人員逐日停電个時節就會在這食晝，無就係會改做其他个事情。 The power's gonna be off till 4 o'clock. Yes. So after lunch, you must just go through New World and carry on there. Okay. Just tell the guys as well. 因為𠊎等做過多裝東西底下，過後停電，𠊎等都贌分人做个。𠊎等做過簡單个，大像恁呢愛使電个該種工業，𠊎等較較贌分人做个。 對2007年開始，南非電力開始毋罅用，到今總共經過了八擺个斷電階段。對全國電網，逐日都會降載6%个電力，一直到2023年，做得講全國有一半个民眾，逐日都會經過限電、無就停電个事情。 那我們點進去，以為多度，𠊎等經第六度。 最嚴重个係幾多度？最嚴重幾多級啊？ 最高級都6。 Stage 6，代表一擺就會停6點鐘。南非在地甚至有專門个app，逐日都會預估通知逐隻地區个停電時間。 全國性个吼，佢會分區啦，吼，佢做毋得一擺全部停啊，吼，就是說它會分區。好，像𠊎這隻城市吼，佢會分A、B、C、D嘛。好，佢這下2點到3點麼儕，3點到5點麼儕，佢會恁分。還佢分个時節呢，佢會通知你，會用手機通知你。好，今日幾點到幾點，逐日會通知。所以你就有隻預案啊，吼，你个食物提前煮好來，好，該熱水器提早把它開起來。好，啊，到它停電你就不能用。 對冷颼颼个寒天，就連洗燒水乜係一種享受。逐日就會跈等政府公告个停電時間來安排自家个生活節奏。自家同家庭係做得恁樣做个，毋過產業又愛仰般來面對呢？ 我們南非的金融養雞的，他們竟然說，因為那個，對，他，因為他那個整個嚴重斷電，因為我們去年曾經一次會一天斷，有一半的時間是沒電的，所以他們那個養雞的設備就，雞啊就會冷死啦，或就是各種問題，然後他們那個，他們說上次損失好幾千萬，就有一個雞農就講了，他說他就損失很多錢，所以他最後沒辦法，他們只好自己，靠自己處理解決這個問題。 長期電毋罅，毋單淨冰箱肚个食个東西會臭餿，學生寫字有成時甚至愛去借光源。故所大家逐屋做得講都準備一台救命神器。 從舊年開始係有停電，該下停2點鐘，啊，係當難過日个咧，所以無法度係買隻發電機。還有兜人係買該不斷電裝置，哈，那個叫什麼inverter嘛，哈。然後有一些人，有兜人還有錢个係種太陽能。 有一些他們已經大公司，事實上有一些他們都自己在把自己脫離南非電力公司的，所以他們叫做off grid，就是說他不需要再去依靠他自己綠能發電。那有一些像甚至農場啊、大間的，他們自己直接就是農場直接太陽能，一個小型的太陽能發電廠，自己這樣做去供電。南非也用燒石炭來發電个情形還係這麼多，毋過恁呢愛面對南非全國个用電量還係當毋罅哦。故所這幾年呢，其實分區輪等來停電个情形還係當嚴重，甚至南非總統到今年2023年2月咧，還宣布全國入到个緊急个災難狀態哦。毋過會有恁樣个問題，就因為國家電力个設施當老舊，還過有兜政治問題。 南非吼，就只有這個一家電力公司，啊，它是完全沒有競爭。那當地的執政黨因為這一家電力公司是他們的所謂的cash cow，哦，就是他們很多貪污的那個由來，所以他們不願意通過任何法令，哦，讓這個私人企業進來競爭。那唯一能夠改變的就是說，哦，那個政黨要輪替，國會必須要那個反對黨必須要過半，才有辦法修法。 長期電毋罅影響到南非大部分公共服務，拖慢个經濟發展，也就一像係國家災難，係解放个新電廠計畫，每次聽到蝕錢个壞事情。短時間之內又難解決个欠電危機，除忒當無奈何，民眾乜係艱苦，笑得過日仔。 這種東西是很特殊的，應該是怎麼講呢？應該是這種很特殊的體驗嘛。所以我們有時候開玩笑也會講說，像人家國外都會講說，啊，今天是最熱門的什麼東西，網路上這個鄰居之間討論的東西是什麼，追韓劇啊，這什麼，我們都是說，欸，幾點電會回來？幾點什麼水會回來？這樣。 笑聲下聽得出人哪一度失望，因為電力建設誤到本錢佮當初，還過政治蝕錢个壞事情，緊阻擋南非能源發展。長期以使燒石炭發電个南非，政府短時間之內還係考慮愛轉後，早就應該換忒个燒石炭發電機組。就算南非政府既經形成對燒石炭發電轉向包含日頭能、風能在內个清潔能源，乜已經得到个法國、英國、德國、美國同歐盟有85億美金恁多个資金支持。毋過想愛完全達成能源轉型，還係一條當長个路。